這名吼。毋會，毋會，毋會。毋會。毋會，毋會。毋會，毋會，快了。有个咩blokir𠊎了喂。啊？你lapor幾擺啊？有个咩𠊎lapor，lapor了。啊？𠊎來看下咧，你還沒幾擺lapor𠊎啊？你做狗啊？啊？啊，澳洲人無得blokir个，無得lapor个。係講廣州人都無得lapor个啦。啊，恁樣快啊！Top yang sa ang thon hari. 來辦好，來辦好好啊，毋會無廣州啊。啊，udah ada，有了，有了，有了，名好啊。啊？Ada。你，啊，你幫姐，你講拜拜，你幫姐。𠊎硬開，𠊎開到，了自家講好。哼，無時間下達一句好啊，了解嗎？你啊，你啊，你這，你blokir𠊎天線，了解嗎？吼，無辦法个，𠊎用掛打咧，𠊎用掛打，來啊，啊，𠊎用掛打來吧，來啊，啊？你blokir𠊎天線就係咩吼？啊？你叫𠊎斷線啊啦？啊，你幾百萬一般人，哼！哎，用掛打曉啊？哎呀，哎呀！你block，block，block啊WiFi吧，block啊WiFi jadi斷線啊。 Hello，聽到嗎？ 有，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 有。哎，講拜拜仔。 佢上了一隻，李娜流个，你毋知路啊，對啊，對啊。啊，佢自家毋知小李對啊，毋係真當對啊，佢望个毋知小李个，係無啦？𠊎都曉講你啊，人家摎𠊎講啊，你往擺啊，disco的啊，該做啊，啊，係無啦？𠊎每日正曉講你哈，人家講講𠊎知啊，你咧，又係人家講你知个，係無啦？啊，親切親切个，𠊎都曉啊，人家佮𠊎講啊，你啊，往擺啊，disco的啊，該做啊，佮你講啦，對啊，一聽到disco的都知了。係無啦？係啊？著無？Hello？ 啊。 你聽到當白啦？ 有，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 有聽到，有。 啊，對啊，啊，𠊎今日曉講你哈，你李娜流對啊，你幾百面對啊，你做人恁巴蘇對啊，佮你講對啊，你無用，你上萬沙粒對啊，講𠊎兜對啊，無用啊，愛來理𠊎啊，佮你講啊對啊，過你廟下龍啊。發嘴狂啊，對啊，幾百歲啊你啊，哈？係無啦？哈？就老公啊，還搣人啊，你幾百歲啊你啊，你廟下龍啊，毋知小李啊，哎，你這班人也毋知小李啊，佮你講對啊，係無啦？自家做到臭死啊，講人啊，你李娜流啊，對啊，毋知路啊，對啊，哈？天天來恁樣是是非非啊，對啊，打理你个生死，打理幾百啊。啊，你幾百打理好來呐？佮你講啊，對啊，你李娜流啊，哈？係無啦？𠊎欲曉講你哈，人家講𠊎知啊，對啊，你disco的啊，該做過啊你啊，做麼个你知無？係無啦？毋怪得你啦，坐等啊該尋藥啦，係無啦？𠊎欲曉講你哈，係無啦？𠊎把那轉你咧，你敢講，人家講你知个，哈？發達个，𠊎欲曉講轉你哈。哈？人家講𠊎知啊，發達啊。對啊，啊，𠊎知一樣哈，係無啦？哈？人家講𠊎知啊，啊，對無？𠊎你講出來啊，你disco的啊，該做過啊，往擺啊，對無？你想到你恁正當个人哈，哈，啊，別人毋知小李。係無啦？你自家還講毋知小李哦，disco的啊，該做，著無啦？你恁正當咩？你恁香咩？哈？你這部分人恁香咩？恁正當咩？乜刀郎死毋了啊！對啊，無想到，咦，阮班人啊，該上來，講啊，講啊，講啊，講，講，哎喲，有用咩？哈？毋敢來尋𠊎啊，係無啊？哎喲，有用咩？哎喲，真實个，分𠊎手指一彈个，你這位阿妹个，你這部分人啊。對啊，係無啊？哎喲，你想到恁樣个，上人个lap啊，啊，lap啊，你講講講有用咩？𠊎把佢轉來又無背好講，係無啊？聽等啊，你連啊，你話啦，毋知老人啊，對啊，愛你啊，毋知小禮啊，對啊，係無啊？愛你啊，毋知小禮啊，就搣人个老公啊，哈？你往擺啊，discotheque啊，該啊，做過discotheque啊，該做个人啊，對啊，啊，知个人都知啦，discotheque啊，該做个人啊，佮你講啊，對無？你會話𠊎毋知小禮，𠊎毋知小禮，𠊎搣人老公咩？啊？𠊎落去食鐳咩？啊？係無啦？𠊎求你，求你佮𠊎買東西咩？係無啦？你毋知小禮，你幾百面啊，你啊，對啊，你頭細路个你啊，哈？係無啦？欸，水飛機呢，哈？你部分人啊，講幾百个，係無啦？哈？毋知小禮，會話你毋知小禮，會話𠊎兜毋知小禮，會話玉妹姐毋知小禮，哈？會話𠊎毋知小禮，哈？會話𠊎兜毋知小禮，你先啊，你這班人先啊，你這部分人先啊，哈？還講毋知小禮啊，對啊，係無啦？白痴个哈，愛講人个哈，係無啦？愛解鐳个哈，愛騙出个哈。你食到了，你會講死你啊！你講啊，你出出出出死啊！佮你講啦，你這班人，你這部分人啊，知無？毋知小禮啊！啊，解毋到鐳，騙毋到鐳，以後無本个，哇！就啊解了哈，講了講解了，有聲啊，當白啦。 有有有聲說，你做你講啊，你講个。 係無啦？哎喲，話𠊎兜毋知小禮，哎，你連啊了，你知小禮無啦？啊？𠊎乜曉講你哈？你discotheque啊，該做啊，往擺啊，𠊎乜曉講你啊，毋該得啦，𠊎試到你這啊，較毒較壞了，這啊，坐等尋藥啊，該尋藥尋藥，一食嘛咧，哎，狗食嘛樣啊，係無啦？你食嘛到買？食藥食壞啊？係無啦？你曉講人，都曉講你啊？係無啦？𠊎講到你就會，你食嘛，啊，該尋藥尋藥，係無啦？𠊎就望不你無啦？你坐等啊，樣尋藥尋藥啊？啊？樣食到搖頭搖樣啊？係無啦？搖慣个哈？係無啦？一下無搖毋做得哈？係無啦？哎喲，真係，你連老人都毋死都無用个人啊！你想到你用小粒啊？哎喲，隔等个，隔等个，哇，一樣樣个人啊哈！哎喲，个廟下龍个幾百歲啊哈！啊，又毋敢來尋𠊎哈！因為小禮無你？啊，你粒啊，該粒粒粒粒有用啊，粒幾百啊？哈？係無啦？啊，本个叫講个人呢，佮你一樣个人啊！啊，該講講幾百啊！係啊，係恁樣个人在𠊎面前，哈？ 像你講个是說，大家都block人个，都block人个天線啊， 收毋起吧？所以𠊎咪問佢這班人，該這部分人家。啊，所以𠊎問佢這班人間，佢這部分人間，你名收起無啊？𠊎收起𠊎名啊，對無？毋好Facebook啊，該，出門啊！毋知小禮毋叫人來，哈？就个天，麼个，麼个，lapor，係無啦？哎喲，真係你這人啊，這背後，背後，背後，belakang, belakang, jangan depan, belakang, belakang。哈？Jangan depan saya。哈？ 會saya，係，你掛打無？Apa啦？係啊，係無啦？你講幾擺啊？你日頭細路啊，你毋知小禮啊，你啊，你想到你恁正當啊，你都恁曉个人啊，仰般？你敢明啊咩？啊，係你啊咩的啊，𠊎恁樣講的啊，𠊎都有罪。對啊，𠊎有罪啊，佮你講啊，係無啦？你做初一，𠊎做15啊。對無？𠊎係無搣到你哦，佮你講啊，對啊，哈？哇，一聽到𠊎無好報了，嗚，嗚，惹𠊎了，係無啦？啊，人家佮佢講，啊，佢又講，係無啦？啊，𠊎乜一樣，人家摎𠊎講个啊，對啊，你啊，往擺啊，discotheque啊，該做過啊，對啊，李娜劉，到來曉。對啊，因為你毋係𠊎姆啊，無想到咧喊你阿姆阿姆，你想到你養𠊎阿姆啊，係無啦？啊，會有罪啦？啊，你先惹𠊎啊？對啊，你害人啊？對啊，你想到阿姆小李𠊎害𠊎啊？係無啦？八戒膣屄又愛打你，係無啦？啊？敢做又毋敢當，又驚𠊎講出來，哈？係無啦？該阿王仁秀想个都係你分𠊎个啊！又喊𠊎毋好講哦，毋好講出來哦，佢講啊吼，毋毋毋，你看人人啊，係無啦？你佮王仁秀無masalah kan？係無啦？啊，你都愛害佢啊？啊，你講你麼人了，𠊎想問你啊。你佮王仁秀kan，無masalah kan？你啊，該相啊，你都還分𠊎啊？啊？分𠊎仰啊？落去啊，麼个啊仰啊？對啊，你看人人幾多壞？對啊，你看人人幾多壞？王仁秀kan無搣到你，係啊，𠊎佮佢有masalah，係啊，哈？你分𠊎个相啊？佮你講啦，你分𠊎啊。 王仁秀，王仁秀買中蕉粄个嘛，係王仁秀嘛？ 啊，係哇，係哇，買中蕉粄个哇，係哇。開頭kan佢佮𠊎有masalah kan，佢看到𠊎佮啊王仁秀拗到kan，masalah kan。啊，該相佢分𠊎，佢喊𠊎毋好講啊。毋好講佢分，咩交代恁多下。佢講咧，王仁秀个相咧啊，毋好講佢分𠊎啊，毋好講出來啊。哪位毋好講出來啊？𠊎想問你，發達啊？哈？你講𠊎做得？哈？𠊎想問你啊，你係難受啊？佮你講啊，對啊，所以這做生事對啊，想過來啊，你老實啊，你老實食藥食壞是麼个？哈？𠊎問你啊，你順路了啊？欸，毋毋毋，錯錯，欸，對錯對錯，錯你先，你李娜劉啊？對啊，都係切啥都劉啊，你對啊，對毋住，順路了，順路了在，對啊，對毋住對毋住，合作一面，對啊，你李娜劉啊？對嗎？係無啦？別人毋知小林，麼个麼个，你看你生人無？你看你做人生人無啊？啊，坐等搖搖搖到無停，看到都煩啊！真係欸，佮你上立啊！啊，𠊎無上立看到𠊎都煩啊！Apalagi上立佮你講話，係啊，啊，佢搖搖搭上你，搖搖搖搖，係啊，佢食嘛咧，狗食嘛樣，係無啦？喂， 姐，𠊎幫你問你啊。𠊎幫你問一下，從該個大伯講講，佢想分你个說人啊，會講考慮得了嗎？ 都係話，對啊，𠊎生日間，𠊎寄鐳分佢間，𠊎寄三條，對啊，佢佮𠊎講啊，開頭對啊，𠊎講愛掠貨人个相，係啊，啊，講masalah有分𠊎吼，係啊。啊，𠊎想到啦，吼，有麼个相干啦，係無啦？你有你乜分𠊎，𠊎有𠊎乜分你，係無啦？你問到𠊎，著無啦？都乜愛用鐳啦，係啊，你愛用鐳，你佮𠊎講，著無啦？你愛鐳啊，這你寄分𠊎這隻人个相，你愛鐳，你佮𠊎講，毋無了，寄好分𠊎了，係啊，啊，𠊎寄好鐳了，人講𠊎知，啊，佢講啊，這貨佮佢收500千啊。呀，你張相啊，佮你講啦。啊，許慧珍个你張相啊，佮你講啦，毋怕講个名啊。對啊，𠊎會有許慧珍个你張相對啊。對啊，係𠊎500千買轉來啊，𠊎還毋知啊，佮你講啦，係至少這會收𠊎500千對啊，𠊎毋愛个樣啊。係無啦？明星个相都毋係500千啊，你這相愛500千，係無啦？𠊎都有个啦，該相係無啦？你apalagi你咧，樣都係無一樣，乜係佢哈，係無啦？收𠊎500千啊，相都無相干个哈。這幾萬个，這人這家己收，佢講𠊎知。係啊，𠊎生日个，寄鐳分佢啊。這隻人這摎佢收，收个相鐳500千，佢講𠊎知，無時𠊎會知。對啊，啊，就恁樣，𠊎還講，𠊎講對啊，哇，恁樣一張相都愛500千，著無啦？係啊，𠊎講你愛收𠊎鐳，你乜佮𠊎講咯，係無啦？都乜恁樣做啦，𠊎就毋收割了咧，佮你講啦，坦白啦。 哦。 係啊，係你，你仰般講吼？你乜terus terang佮𠊎講咯，啊，𠊎有个相，哈，不過愛500千，係無啦？係啊，著無？ 著著著著啊！第二班人都，講道理班人都用相，還有人相， 還有人相啊，收鐳啊，分人相收鐳啊。 還人相，還人比較收鐳出啦。 啊，你無毋認哦，對啊，你無毋認哦，佢佮𠊎講哦，佢佮你減500千哦，啊，佢講哦，這是非真个相500千哦，一張哦，對啊，𠊎發出來个啊。500千啊，朋友，免毋使鐳哦，這張相哦，佮你講哦，啊，佢佮𠊎收500千哦，啊，佢佮這隻貨，這毋知路人對啊，你拿了減哦，減500千哦，𠊎嚇到一下。對啊，𠊎講，你愛你佮𠊎講，愛收鐳時，係無啦？係啊，啊，這佢講𠊎知个，無是𠊎袂知。佮你講啦，係無啦？佢又講哦，佢甘願煮分人食，你會罵人，哈，分到人啊，佢真講，你食个毋係啊？哈？你乜一樣哈，你分人家食都乜一樣啊，講出來哈，以為，對人最好了，麼个麼个了，麼个麼个了，係無啦？啊？哎喲，你食个甘願个咧，你罵人，哈？罵𠊎，分到人愛講。係無啦？你咧？你毋係仰對𠊎，𠊎都會仰做，𠊎想問你啊。愛問自家，對啊，自家做到麼个？仰好罵人，仰好怨人，對啊，毋好淨怨人，毋好淨賴人，毋好淨忘本人，毋好淨講壞人，毋好淨害人。對嗎？你這班人，這部分人無好救个，對啊。因為到鐳，對啊，麼个都做得出啊，佮你講啦。對啊，該下就毋認了，啊，該下𠊎講出來都毋認了，毋係了，係無啦？像阿王仁秀个相，你分𠊎啊，你講來講去都喊𠊎毋好，毋好講出來，佢講啊吼，啊，毋好講出來，𠊎分你哦，𠊎分你哦，啊，王仁秀相哦，佢講啊吼，毋好講出來，𠊎分你哦，佢講，講來講去講恁多下，佮你講啦，你做鬼啊？啊，做鬼啊？敢做無？做你細貨个啊，來啊，齊儕做啊！係無啦？這張相啊，是非真這張相啊，哈？都係你講出來啊，500千啊，佮你講个啊。啊，是非真這張相500千啊，都係你講出來个啊。對啊，你看人人，哈？你對你做人係毋係恁壞啊？做好做壞啊，哈？你來哪了啊，哈？係無啦？不多攏是毋了啦。對啊，像你這人啊，對啊，做事做樣啊，佮你講啊，對啊，你無食到恁老了，哈？好死了你，哈？啊你害人啊該害人，害人啊該忘本人啊該啊你忘本人。 對。 對。 大日啦，白天講話，上加是仰面話。 哈？ 講大日啦，我是非真个呢。是非真个人，剛剛我講大老人。 聽毋到，等下啦，我試試。 講白啊，你啦，我是非真个相个呢。啊，斷句个講，剛剛面，剛面啊，毋係非真个面。 你面？毋係，毋係，等下啦，你搞啥啦啦，係佢。你有去過，你有去過這隻人个屋下咩？佢个屋下樣咧，佢超樣佢咧。 來，你著白衫个間。 啊，著白衫个間。毋係你，等下啦。 你哪講先？啊，你有立下，立嘛是非真間立斷句間，分你發財間。你講真，你講啊面啊。剛剛面你講真真來。 毋係，等下啦，你有去巴生咩？你有去你个屋下咩？ 話，該個係，是非真个面，佢那無係問講愛。 毋係你，等下啦，係佢。 你出來，還有個相無？你拿用太太來看。 還有，還有，𠊎好一基本个，還有。 啊，你用太太來看，你用太太來看呢，對不對？看你仰面無？ 仰面，你有去過佢屋下咩？有去巴生咩？你？ 哦，𠊎無去屋下，就問人家那會得啦，會得仰面啊，變，是非真个面變仰面啊。 哦，講佢本身啊，佢本身毋係啊，佢本身。 啊，jadi你啊，立斷句啦，無愛咩咯，是非真啊。 哦，係咩？𠊎又毋知喎，係無啦？係你咩？看到毋像你哦。 該下𠊎佮你講，𠊎佮你講緊，因為真，你立斷句立啥啦，你為了叫啥會得仰面啊？是非真个無著白色个衫間，白黃白黃个呢，白色个啊，白衫个啊。 著个白色个衫，烏色个褲啊，佢拿電話啊，拿電話。本身係佢，𠊎有看過。𠊎有看過該九隻人，佮你講啦，不過佢打折个啊，佢打折啊。啊，𠊎看該隻人个啊，都看起樣九隻面，對啊。 佢人bubu，佢人bubu。 過來个啊，過个啊，這人个啊，佢佮𠊎講啊，嘿，是非精佢講，嘿，是非精佢講，講啊。 對，對。佢都佢中意尋人鐳个啊，佢都裝你嘛是非精，tapi弄个Tampalak面啊，老王个Tampalak个。 係你咩Tampalak？ 啊，你試看你翻佢，你翻佢轉來分𠊎看。 啊，你記得𠊎手機。該下𠊎寄轉分你看。佢本身係驚喎，Tampalak，本身係驚喎。 你記得收你這邊，你記得收你這邊咯。 好啊，好啊，該下來。佢本身係驚喎，Tampalak，本身係驚喎。因為佢折折啊，佢折折啊，對啊，啊，𠊎看過佢正面了，𠊎看過佢正面了，對啊。佢本身麼个𠊎都看過了，對啊，不過佢樣折折間，係無呐？ 有陣時跟你說是非精嘛，大罵是非精哦，大粒罵是非精哦，kan。鼓勵你podcast上kan，落短褲kan，該是老王个話，毋係老王个。 啊，係你咩？又毋知。恁樣分𠊎下背晒咯，Tampalak。 該上个咧，該上咧，恁樣還可以分人就咯。 恁樣分𠊎下背晒了，無了，分𠊎下背晒咧，𠊎毋會得天，係無呐？ 人就咯，有多少有post个kan。𠊎從人就咯，𠊎從𠊎就練起來，可能就無啦。Jadi 咧，你恁久都買，係無呐？嘿，真實个。 對。 用明啊，無看人，你恁久都買。 中意落短褲，tapi老王个啊。 𠊎毋知喎，你無佮𠊎講。 啊。 分𠊎下背晒了。 中意落短褲，老王个啦，真个啦。啊，你講𠊎無生死吼。啊，佢當當把个恁呢講，開爛米短褲啊。𠊎就望，是非精無線呢。啊，佢，tapi个名，係啦。 不過，佢真正个有無，Tampalak？佢面呢，佢真正个有，贏到恁樣，恁樣啊，佢自家寄分𠊎恁樣，佢贏到佢自家寄到分𠊎恁樣，對啊。啊，一般个面，對啊。毋知還有無？ Jadi kita sakainya 500千，到那時你把老婆你老公哎呀，安排了。 恁樣係無好勢啊，恁樣哦，食了累哦，無好勢啊。 哦，佢想到500千。都老公哎，用个。 所以𠊎欲壓到嘛，該就壓到恁樣話，𠊎講係你， Jadi你走開个，jadi你走開个，yang penting走開个。Yang baatnya你老公，老公啦，你無masalah。 啊，對啊，你愛鐳對啊，你佮𠊎講，係無呐？毋好講，咦，寄好分𠊎了，哈，啊，𠊎鐳都寄好分你了，你相寄好分𠊎了，哈，啊，該鐳都𠊎寄好分你了，無下佢就佮這隻貨劍，係無呐？佮這隻毋知老人家這，毋知小禮个，啊，佮佢減500千，佢學𠊎知。佢學𠊎知，無是𠊎欲知。哈，佢講，佢佮𠊎減500千哦，佢講啊吼，佢相鐳啊，哈？𠊎聽到恁樣，哈，相鐳？ 對，對，對，對。該你叫啥相兩半人，兩半人馬賽面，兩半人上到，馬賽面，兩半人上到，jadi kan selamanya ya，這咧有拿到，佢這位相啊，佢也袂爸爸呀，袂𠊎擔爸呀，對吧？ 𠊎敢無看過，係無呐？𠊎袂相信咯，著無呐？ 佢咪係馬賽穿分你，每日人穿分你。 咩咩，嘛，該恁樣該大禮寄分𠊎啊？ 啊？ 該大禮啊？該大禮啊，佢認𠊎，認，即係佢認个大禮啊，佢傳分佢啊，佢，你隻人出寄分𠊎話，佢講，寄好了，佢講恁樣講間，𠊎一看，咦，係喎，是，到了，咩啊，是微信个相寄到分𠊎了吼，𠊎講毋知愛鐳係無呐，𠊎就壓到了了，係你愛鐳了，愛修理中相个鐳了，你佮𠊎講係無呐？𠊎毋知，啊？該鐳，𠊎寄好了，𠊎毋係寄，這買這張相个鐳，𠊎都還毋知愛鐳這張相。無下這隻了，這隻，毋知老啊了，連啊溜了。佢講𠊎知哇，啊，佢講咧，馬上馬上，佢減500千，減相鐳，哈，𠊎嚇到一下哦。哈，𠊎就壓到了，𠊎就壓到了了。哈，𠊎講愛鐳攏愛講，係無呐？你這種想著愛收鐳，愛鐳，愛收鐳，佮𠊎講，係無呐？是毋是恁樣做咧？𠊎就壓到了，佮你講。對啊，無事係袂知。 Jadi大家咧，ternyata你搬到Facebook咧，搞到撿人个相，撿人个相，那趁本人。 拿來賣鐳，拿來賣鐳。 該當時个你大陸，該當時講，你講回大陸，𠊎當時，𠊎也毋會反駁你，講，這，𠊎其實你垃圾話，人家你反正自家想，剛剛面，毋係是非真啊。 老實講啊，對啊。就係一隻人對啊，佢想分，即係佢人个想分𠊎對啊，分𠊎个相對啊，收𠊎鐳啊，有个對啊，無啊，佢兜對啊，佢寄分𠊎啊，樣嘛嘛嘛个對啊，無啊，無講到鐳啊，係無啦，有麼个相干啊，係無啦，你會識分咩？係無啦？啊，像恁樣對啊，恁樣寄，恁樣對啊，分人相對啊，愛鐳个對啊，這都毋係真實摎你做朋友啊，佮你講呢。對啊。所以𠊎嚇到一下哦，哈？是非真个這張相500千，係無呐？哇，仲是毋是500千啊？𠊎講，𠊎還能隔離隻，隔離，連啊了，毋知路个對啊，啊，其實个毋知小禮，萬一毋知小禮个對啊，啊，對啊。𠊎還佮佢講啊，哈？𠊎講，哇，樣一張相都愛500千，𠊎講，係無呐？哈？𠊎講啊，係愛鐳佮𠊎講，𠊎講係無呐？毋是恁樣做，係無呐？啊，𠊎就壓到了，佮你講，了佢講𠊎知个。佢講个，人家佮佢減500千，相，減相鐳，佢講吼。 該个黃元素有還鐳無啊？這黃元素个。 啊，黃元素都無還鐳。啊，對啊，黃元素都無還鐳。係無呐？𠊎佮佢買東西，𠊎就寄有多分佢啦，係無啦？佮佢買幾下啦，你還賺𠊎鐳，會好意思無？係無呐？係啊，memang你會識分，係無呐？你識分咩？佢講，𠊎講啊，莫講出來哦，佢講莫講出來哦，哈，黃元素个相對啊，𠊎寄分你个對，𠊎分你个對，莫講出來哦，佢講哦，莫講出來哦，講恁多下，係無？那𠊎心想，你毋搣到𠊎，係啊，你對𠊎莫恁過分，哈？𠊎都毋會啦，毋會講出來啦，係𠊎講出來，一早講出來啦，係無呐？像你恁樣，哈？哎喲，𠊎無搣到你，哈？你想愛害𠊎，哈？想來佮這一部分个人對付𠊎，哈？係無呐？Facebook啊，你對付有用咩？𠊎面前，對啊，發嘴狂苗下龍，你想到你恁驚毋會啊？你見到啊？哎喲，想到激到𠊎咩？你這部分人，多攏死毋著啊！𠊎講恁多下了，講到目臭了，𠊎會目了，目黑了，𠊎嘴啊。對啊，𠊎嘴了會面了，面臭个，𠊎講个會啊。對啊，講恁多下還分明啊。啊，𠊎講話毋好Facebook啊，你做啊，幾百面，斷命子，你這部分人，過無切台死毋到个。係無呐？𠊎面前𠊎講恁多下了，係𠊎嘴了會面臭了。對啊，𠊎講到對啊，𠊎自家𠊎知道都無散个啊，毋講都毋得啊。係無呐？啊，死毋分明一樣啊！𠊎講啊，分你這部分人啊，死毋到啊，過無切台啊，該斷命子啊，哈，搞了搞到像害人呢，亡物人呢，過無切台，你就都無人，哦，人家無你都愛人家人哈，哈？啊？你恁凶啊？你這部分人啊，你苗下龍，你幾百害啊你啊？啊？毋知小禮啊？係無呐？啊？愛人个老公，怨人老公，你部分人，係無呐？毋會小禮个，啊？你想到你做東西都恁凶，啊？怨人个老公个，你搣人老公个，你該幾百害都無打下呢，佮你講啊，對啊，該正當个番婆人，對啊，毋會搣人个老公啊，佮你講啊。對無？係無呐？愛罵人，罵𠊎脫淨淨，哈？入𠊎妹婿个間，𠊎妹婿還難生，𠊎都還毋知啊。入𠊎妹婿个間，哈？有無知無？有个video無？𠊎脫淨淨个啊，入𠊎妹婿个間啊，做等啊，有無？係無呐？ 有影啊， 係啊。你死毋到，你斷命子啊，你過無七代啊，你李娜了，你發瘟子啊，你啊，你想講你喊你阿姆，你都係阿姆啊。 對對。 係無啦？ 發毋亂在食，會問講，會害人家，會害人啊，到到人，發亂在， 無好死咧，你淡薄啦，你講啊，你有看啊，對啊，个天咧啊，个天咧啊，對啊，毋肯咧啊，你看啊，會出出出出死啊，佢啊，啊，行樓梯啊，對啊，跌死佢啊，你李娜了啊，你發瘟子啊，對啊，你過無七代啊，你啊，死毋到啊，你啊，佮你講啊，對無？係無啦，你部分人啊，對啊，你這部分人，你廟下龍啊，你羅海平啊，哈，騙出啊，對啊，你親人會啊，佮你講啊，對啊，來尋𠊎，你這班人來，對啊，自家都臭到死个哇，還愛講人，哈，還愛打理人，你自家都吂打理好啊，愛打理人，哈，你自家打理好無？𠊎想問你，哈，个雞掰啊打理好吂？个嘴啊打理好吂？對啊，係啊，你吂打理好，你自家家庭个生活都吂打理好，哈？係無啦？愛打理人。這雞掰害啊，種嘴，做害個普通嘛，對啊，對啊。毋知小禮，罵人，淨罵人毋知小禮，又罵人妹仔毋知小禮，又罵𠊎毋知小禮，淨罵人毋知小禮，你有照鏡無？斷命子，發瘟子，過無七代。係無啦？啊？你部分人啊，有照鏡無啊？哈？Diskotik啊，該做恁香咩？Diskotik啊，該做係麼人？𠊎問你啊，diskotik啊，該做啊，係麼人啊？係正當个人呢，係麼人啊？𠊎問你啊。哈？係無啦？你看你，恁老都還曉啊，佮你講啊，仰般？哈？你罵𠊎都愛啊？哈？𠊎罵你都毋得啊？𠊎罵了轉你都毋得啊？𠊎罵了你啊，你啊，對啊。啊，毋係講，欸，你無惹𠊎，𠊎就係恁樣盡講盡講啊，罵你麼个麼个，毋係哦。你會對𠊎罵了你啊。係無啦？𠊎乜曉講啊，有人佮𠊎講啊，你啊，往擺啊，diskotik啊，該做啊。仰般？係無啦？啊，你乜講哈，有人佮你講啊，𠊎啊，仰般仰般仰般啊，係無啦？乜一樣哈，𠊎乜一樣哈。啊，這係真實係人家講个知哦，佮你講哦，係無啦？啊，𠊎乜曉講哈，你曉講，𠊎都毋曉講哈，係無啦？你講人家講你知个哈，啊，𠊎乜一樣哈，人家講个知啊，你diskotik啊，該做啊，往擺啊，對嗎？啊，無就詐真个樣哦，會死了。係啊，𠊎罵了你哦，會死了，會發瘟哦。對啊，你小心啊，對啊，你上上落落啊，對啊，樓梯啊，該下你會中風死啊，會死啊，對啊，你做恁多罪个罪惡啊，哈？係無啦？你自家做罪了，還愛个電子人天天來你來做罪啊，得罪啊，對無？日頭曬囉，哈？毋知小禮，愛罵人毋知小禮，哈？你自家還過毋知小禮哦，係無啦？你正當人都毋係搣人个老公，哈？係無啦？冤死人，係啊？哎喲，分个男人仰般對仰般對都好了，咦，啊，該叫了，啊，該真叫啊，淡薄啦，哈？啊，該叫哦，係啊？該還有啊，咦，該姑娘變仰變了，仰變仰變了吼。哎，佢係佢講个知啊，無係𠊎會知，係無啦？也有人講个知，佢搣人个老公，對啊。𠊎多攏死毋了啊，你啊，對啊，你想到你恁香啊，你這班人，你這部分人啊，恁香啊。係恁香，對毋會啊，你癲癲吱吱了，係無啦？毋會亡不人了。係啊，係恁好勢哦，毋會講壞人哦，毋會害人哦，講雞掰啊，你這部分人啊，對啊，你廟下龍啊，發嘴狂啊，你李娜了啊，毋知老个，日頭曬老个啊，啊，自家曉就愛罵人曉，罵人毋正當啊，對啊，罵人毋小禮，毋會小禮啊，哈？會罵人，罵到你自家呢。對啊，你無想到，咦，上價格了吼，咦，𠊎看到你這班人上了，𠊎看𠊎都毋會看啊，價格了啊，佮你講啊，對啊，𠊎毋會聽你講啊，𠊎聽到好笑啊，佮你講啦，你想到𠊎恁樣咩？啊，你上萬三萬三粒啊，萬，哈，你想到𠊎恁樣看啊？恁樣聽你講話啊？係人家學𠊎知啊，人家基本𠊎啊，佮你講啊，人家基本𠊎知啊，就知毋係好東西了。對啊，係，都係，𠊎都知係，清楚佮𠊎用，這，這講𠊎了呢，對啊，𠊎看𠊎都毋會看啊。係啊，𠊎毋使看啊，人家都會寄分𠊎啊，佮你講啦。對啊，這班啊，把人家講个啊，對啊，自家都講過人，係無啦？又講嘴，啊，係無啦？又講鐳，又講膣屄，係無啦？哎喲，真係會腐臭个。係無啦？啊，愛把人騙騙出出，你自家哪？你自家看，你自家做到麼个？係無啦？愛講人，咦，上人个隻貨粒又講，上个你隻人粒又講，哈，上到个發嘴狂个粒又講，哎喲，佢想到欲激到自家當巴拉。當巴拉。 喂。 佢想到欲激到自家，自家會食毋落飯啊，睡毋落覺啊。哈？係無啦？莫tolong死毋了啦！你撿到，撿到來煩啦，撿到來想啦，撿到來睡毋落覺啊，佮你講啦。對啊，枕頭啊，攝高高來想啦，你做个東西啊。對啊，你這部分人啊，你這班人啊，對啊，你人个人啊。佮你講啦，毋敢面前，哈，愛尋𠊎又毋敢，再講，尋𠊎尋𠊎尋膣屄咩，小女女啊，尋𠊎尋𠊎，係無啦？ 你介紹佢知，你無豬肉兔个知咧。你講佢，你講佢知，你無豬肉兔咧，才講豬肉兔咧。 馬上怎麼了？ 你介紹啊，佢知，用𠊎三條肉，𠊎無豬肉兔咧呀。你介紹佢知呀？啊？ 啊？ 你介紹啊，佢知，用𠊎三條肉，𠊎無豬肉兔咧，𠊎八點半个咧。用𠊎八點半个，人家無問，用𠊎八點半三條肉。 哦，三條用𠊎八點半。 講佢介紹，佢介紹。 你清楚呢，佢無買清楚啊，當巴拉。 你介紹佢知啊，意思𠊎無你豬肉兔个來，騙你來嘛，你講哈，還係個騙嘛。 哦，係吧？來啊，係無啦？ 對。 來尋𠊎啊！你尋𠊎都假了，佮你講，你尋到𠊎，你尋𠊎屋下人又假，你相死。對啊，啊，你尋𠊎又假。 用啊，𠊎八點半啊，你講，嘛，還係個騙嘛，樣，𠊎打大門分你。 係無啦？哎喲，佢想到咧，佢啊，你馬上咧都走過去哦，吼，个狗，野狗都係野狗啊，對啊，當巴拉，對啊，狂狗啊，野狗啊，對啊，啊，尾粒都去哦，啊，尾粒都去哦，啊，哇，佢想到恁背哦，恁凶哦，恁沙雞哦，吼，係無啦？啊，該先講，佢講下，佢講下，佢講下，哎喲，你想到恁樣會激動个對咩？tolong死毋了啊，係無啦？講到你自家攏總啊。係啊，你想到講到人咩？哈？話人毋知小禮，呢，該下，啊，該个粒又上去了，係無啦？你想到𠊎會看咩？啊，你啷講啊，𠊎聽毋到啊。係無啦？你啷講啊，𠊎聽毋到啊。你想到𠊎會聽你恁樣狂人恁樣，恁樣啊，編輯人講話咩？哎喲，真係个，聽到𠊎都會笑啊。係無啦？ 我就開過年歌啫，開過年歌，開過年歌聽者。 𠊎一早都開新年歌了，當巴拉。係無啦？𠊎一早都開新年歌了，過年了。 紅包掉了，你是紅包掉了。 紅包拿來，紅包拿來，係無啦？哎喲，真係，你搬家狗了，去到阿妹咧，都對到阿妹哦，係無啦？阿妹又立到去哦，係啊。哎喲，啊，開新年歌了啊！啊，啊，過新年了！啊，係無？新年歌啊，當巴拉。過新年歌了，啊，該拍拍拍，哇哇哇哇，啊，又見毋到人，又害毋到人，又搣到人家肉毋痛，哎喲，弄做哪，野狗，衰過野狗，係啊，啊，會有力就對等去，啊，啊，會有力又對等去，啊，該下就自家盡力，啊，盡講个電子杯、瓦杯，去，都攏食著。係無啦，當巴啦。係啊。 恭喜發財。 恭喜發財，紅包拿來。紅包拿來。係𠊎恁有志氣个啊，𠊎每年个東西，係吧？𠊎萬秋轉去啊。萬秋，萬秋轉分𠊎个啊，𠊎毋會減，𠊎甘願分別人啊。𠊎毋會，對啊，𠊎分別人啊。佮你講啦，係無啦？恁有志氣先个對啊，哈？又愛惹𠊎，又愛講𠊎，又愛害𠊎，哈？又愛講壞𠊎，仰仔對啊，想到愛講壞𠊎，仰仔對啊，係無啦？無愛人个東西，係無啦？又愛人个東西，哈？又愛害人，愛講人，著無啦？哎喲，都攏食毋著啊，真係愛惹這人啊，恁有志氣一樣。你來喊到有志氣咩？係無啦，當巴啦？ 哎，布林無小鳥，沒辦法个。 著無啦？啊？ 布林無小鳥，沒辦法。 啊，吂个你這樣，𠊎搣你，𠊎惹你，𠊎講壞你，係無啦？啊，𠊎搭到你，係無啦？毋通，𠊎這樣都好罵你哇，係無啦？ 哎，毋會自家單單切切，講人切切，你不知啊？ 啊，𠊎知，𠊎知，布林，布林無小貓，你都係恁樣个人啊？ 毋會單單切切，無。 自家切切，自家愛騙人，係啊，該病無恁重，講到恁重，係無啦？哈，你這毋係騙人係麼个啦？哈？係你真實發病發恁凶个，毋曉摎人相吵了。佮你講啦，無氣了，毋夠氣啊。 剛剛上頭頭吧，我都無咩好啊，哎，來目標。我講好咧，都無咩好啊。 發達个，佢講哈，發達，發達个，第二拿出來video啊，發達，毋好講發達，發達，𠊎毋曉講哈。發達，發達。係無啦？你disco啊，往擺disco啊，該做啊。對啊，𠊎毋曉講啊，發達啊。對啊，人家講个知啊。佮你講啊。係無啦？你跟人家講你知，係無啦？𠊎毋係講係人家講个知哈。你disco啊，該做啊。對啊，往擺啊。恁後生時節啊，對啊，往擺啊，佮你講啦。哎，嘿，都攏死毋了啊，真實个。發達，發達。𠊎毋係講哈，𠊎毋係講發達哈，人家講个知啊，係無啦？𠊎毋係講，𠊎毋係講發達哈。 對，對。 對。 恁樣來，恁樣來， 哈？ 恁樣來，這個人都呢。 哦，係哇，出去了，你看無看，你無看到哈？隻隻都出來啊！哎喲，買樣都有呀，哈？哎喲，因為到鐳啊，你看，人家分到鐳啊，哎喲，白切到，係無啦？哈？ 無事，佢研究啊，勤力个。你佢辦，恁勤力啊，來啲啦吧，勤力哦。啊，正經叫鐳個人。 毋係吧，𠊎毋係講哈，你愛鐳攏會講，著無啦？係啊，毋好做這做該，係無啦？你愛鐳你都攏會講話，毋使你恁苦啊，毋使你使樣歇口水，使樣歇力，使樣歇時間，著無啦？啊，你打分𠊎，啊，𠊎愛過年了，吼。啊，𠊎愛用到鐳了，係無啦？𠊎愛買衫褲，啊，到買原料，係無啦？係啊，𠊎愛寄分你了，係無啦？ 等過你到水上去，對啊。 啊？ 過你到水上去，跟鬼一樣。係吧？Tampalak，𠊎下先掉Tampalak，恁樣講先掉，拜拜。 哦，哦。Jadi來賓呢，最過癮，佢講上好睇我老了，啊，你都無做了，就戴目鏡了，你目鏡鏡目鏡那情況，該隻布出來，我布來个去過分你。啊，我个去過分你無，我布了。啊，我來賓，可能人太皮拍拍那個comment，拍，無本事哦，nggak tahan lagi lihatnya。是啊。啊，人家先出來賓呢。哎，講啊，這都遠嘛，該makanya biasanya banyak komen itu。恁樣啦，那都賣。而家香港開班个考啊，本身你無得開來啦。你會害怕嘛？就講，你都遠个嘛，該kan，成功無辦法。Jadi成功，你kan，佢merasa佢係樣人啊。哎，kalau毋會成功到人啊，佢毋會講个kan，毋會成功到kan gitu。啊，你先會到佢成功到了。啊，來，你先會成功到，就成功到了。啊，啊，會成功到啊。啊，從家廟下龍咩會成功到了啊。啊，從家廟下龍會成功到了啊。啊，其實樣人呢，正會做出來樣生事。佢驚人成功个呢，佢正會做出來樣生事。啊，像佢兜做出來樣生事會，兩班人驚人家成功。啊，你兜Tampalak，使Tampalak騙出禮物啦，kan久了，tapi kan久了，使講10年了吼。騙出啦，禮物啦。使講10年了。Jadi咧，就幾個月呢，朋友啊，講禮物騙出來咧。𠊎个data咧，還沒有寫出來哦。像佢兜騙出來呢，udah terjadi了，个data定个咯。做麼个佢會無拿照鏡，佢拿無拿有佢咯，𠊎兩班人做，𠊎兩班人做，𠊎兩班人做，佢無拿introspeksi diri sendiri啦，佢無單單來去照鏡啊，兩班人做這事情啊。𠊎 selamanya ini啊，啊，佢都搞Facebook上去。啊，Tampalak會知道咧，搞Facebook上去kan。你仰使搞Facebook咧，搞輕輕搞啊。毋係搞Facebook。每個單人愛穿相哦，然後，啊，啥你在啥相啥相啊，都係這樣穿相。你五百千樣，哎呀，十張五條，好啊，十張五條咧。哎，你十張五條咧，100張我你四成个，無卡穿來無買四做事啊，單靠穿相，穿相，啊，係講來啊，穿哪相就來，啊嘛人切人就來，啊就搞，啊好頭路，啊弟弟都話，啊開大店啊，嘛變樣个事，啊Tampalak送個，把送會是買幫幫，買幫幫買會是無人敢愛買。買好辦買會是無人交關，吂知𠊎知道啥吧？講發財發財，selalu騙出啦，無無就啦，呀，哦，啊，tapi𠊎毋會啦吼，𠊎十八萬定安順利，不在乎，𠊎無騙人濟下咯，啊，不分人濟下咯，愛走上走下，分分清楚咯，啊，因為人家濟下知道呀。啊，變个感謝這天，人做壞東西，𠊎就後會該出暗暝，都會出事哇。還有个咧，該出暗暝，啊，就後會出事。啊，反正今日苦个，巴搭都會出事啊，就後啊。啊，暗暝花對大家還未開花，有段時間大家都應該狀況。啊，無論𠊎罵了了，反正知啊。落去𠊎Facebook就真个咧，langsung翻，卜定翻來kan。容易就走出來啊。你spam你擺啊，spam spam spam spam，𠊎Tampalak無用WiFi，𠊎可以用掛打開嘛。啊， 𠊎IP你spam去啊，𠊎甲東啊，問佢打咯，你spam啊。啊，𠊎問你點就講弄个hotspot啊，你spam啊。啊，你spam分你啊。啊，同埋別人spam个ID樣啦。厲害哦，blok𠊎 Facebook啦，langsung他那不樣啊。哦，講，但係來好好个。弄了垃圾倒出來啊！𠊎可以弄掛單啊！嗱，有啦，20秒个啦，3秒个啦，看無人看，啊，該Facebook無人看，啊，真正，哎，𠊎當巴拉弄掛單了，兩個人啊，𠊎無用WiFi，無WiFi就按卡，tapi用掛單了，兩個人啊。WiFi按下，WiFi按下啦，tapi𠊎弄掛單，係咪啊？啊？哦，咪騙人，咪project个結咯，因為到數來了，來去賺錢啊，兩個人。你明該當時paling驚个，啊，驚萬一，啊，哎喲，今日裝个，好無？裝人都分人裝，會搞。所以裝人都分人裝。無啊，把大人你都terang-terang講个。𠊎老人無落來，無面前最真个，tapi是不打个咧，做人做啊，不會人對你個都好啊，不會人，會好笑人，徛到徛出面裡裡個個個樣。𠊎當巴拉講，我總之咧吼，啊，自家做人个小人來講話，無操作不講話，我哋咧，一邊幾個了，要多多小心。啊，可能咧，沙鼻種咧，啊，就抹熱了，我買了抹熱了咧，是會用，人不會，人家就要，這個抹了。啊，這世界个麼个東西，因為會也就麼个無無也就，電腦災難啊，水災、火災啊，對啊，愛好好做人嘛，毋係來破壞你。啊，該本人破壞，恁多年，到今晡日幾多儕朋友，無做事，就是那個，啊，就為了鐳，特別緊張年。該個kopi sehari兩杯了，𠊎先飲kopi，就問人，你跟住人。現在kopi juga，小細兩個juga。吂細兩歲，吂細兩個人都小細兩個咯。吂細兩個，淡薄仔吂細兩歲個啦，變烏烏。啊，吂細兩啊，烏龜啊，還都小細啊，白來个啊，細兩面白白，烏烏啊，係吧？吂細兩歲啊，變變啦，烏龜啊，烏龜啊，很好啦。哎。你曉得啊？我所以个廣播無得來來說，當初就無興趣就無，就个video無，今日買衫，講話買衫，還無用，自家亂採說真好。無講麼个，買个Facebook肚咧，偷偷出來。該你講个，𠊎分你講到，毋驚。有無？video有个video無？有个相片無？有个時間線無？買時間記錄个，啊，會CCTV照到个。啊？恁樣个，有無？每日人講。啊？無亂來个。𠊎到底自家个人，當𠊎看你都人都當做，把隻蒙古人个，蒙古人都出無，不會人蒙古人都出無，呀，不會人啊，蒙古人出無。買小粒買小粒个啊，佢lapor𠊎Facebook个，lapor𠊎Tencent。Tencent啊，𠊎問弄个WiFi來毋得啦，𠊎問𠊎pernah搞，搞𠊎data，搞𠊎掛，喂，一、二、三，篤个啊，先話掉个。啊？恁樣去，你都叫𠊎Tencent，你兩個弄掛包啦，八月八日，叫拜二啦，叫拜二講。呀呀，叫拜二去啦。啊？我呢？哎，講有厲害，搞Facebook，人家搞完就有，對不對？就講等等打架了，等個時間經過了。啊？啊？你等個時間經過了，你還無時間搞Facebook。恁多人lapor你啊，lapor你家裡，你人lapor你，你WiFi都變啊。你看到WiFi上就容易啊，安全啊，你也有WiFi。啊，你有用WiFi，WiFi。𠊎當巴拉安佢都，呀，呀，用無用啊？你啊，既然你保重一隻，啊，既然你5點兩隻，既然我講愛恁樣三隻，當講你都四隻，包𠊎屋下裡五隻啊，个話，𠊎用WiFi，有無啦？啊？既然你新橋个七隻，啊？哎，𠊎當巴拉去用WiFi，WiFi。無呢？無也係，就係面啦，打不停，佢哋个，你講个好過，你都講个尾巴講，過好聽个，過清楚个嘛，該過道理，過道理，過道理就會嘛。啊？你無理由，人真个無理由啊！有理由人講話，佢講話都到。你無理由个人講話咧，兩班呢？你兩班人講話咧，个理由都無。嘿，有理由个人講話，講啊出，佢都聽識了啊，分明了。啊？你無理由个人講話咧，你講100个50種。你講100个咧都50種啊。有理由人講話咧，佢講兩三句都聽識了。啊，自己差點做你講嘛，佢个意思，佢个語言了。啊，從咧，蒙古人个咧，本來做个來賓咧，來賓，啊，自家同埋烏个貪，貪烏好，同埋个烏貪，自家毋做生理，自家毋賣飯，毋賺阿个，毋去賺錢，你顧會人个鐳咧，哪賺？無哪賺啊，顧會人鐳咧，我咪賺。我咪到時都出來吼，無時間，無時間到咧，顧會人，來警察局，毋帶萬歲咧，毋使就做。猛亂呢，自家就特別分人來。猛个慢，自家就特別分人來。啊，猛自家會分人來。做人呢，上上上，猛个慢，自家會分人來，會分人來。連你等等顧會人呢，加上你應該顧會，你話到好啊？對不對？故所咧，到身上背咧，自家知啊。多數應該當包還有我講就呀，𠊎paling bangsa對吼，𠊎bangsa，bangsa就當好，係巴拉美，係都有好，天天就是，每個醫院都會有，就好，恁樣講。講該講，佢傳該傳，毋講啊。自家做人，會做無恁樣。好好聽聽講，哦，有時陣都來去，自家也無壞你隻，無壞該隻，無當面。無誒，當巴拉發財哦，當巴拉發有鐳無，驚佢發財哦，自家無做到。這個人曉得啊，佢也想發財哦，佢買摩托車，買摩托車咯，佢麼个啊？毋甘願人，你毋甘願人，你有賺到，你有賺到。佢係毋甘願人呢，順過啉酒咧，你有賺到。你無嘛無必毋送我來啊？啊，順過啉酒，吹過毋甲，你毋甲，毋甲當巴拉，毋兩班，像啊，像中意个，就吹過只有到社會咯。各班个東西，啊，會有有感，會有料到。無有細個子樣个，會細個子咧。細個子講話是啊，無甲佢聊，無甲佢聊，啊，無甲佢聊，啊，該種細個子搞細個樣。細個子年輕人哈，細個子咧，搞細個啊，看你無愛聊，你無這個愛聊，你到時會鬧佢个話。你个朋友甲愛聊啊，佢會鬧你離婚个話，誒，離婚人咯，我得不分巴拉拉个去鬧你个，恁係咱个細個子樣。啊，這細個子樣啊，這个無人看呢，你都會看到个，佢會鬧你離婚个。恁容易啊？恁容易哇？𠊎來當巴拉拉，你看到个話，𠊎無黃人，無面心子，無股票人，啊，𠊎無來交貨啊。啊，因為𠊎當巴拉個人帶我買地方哦，買學班哦，買網館哦。𠊎無走咧，你明白無？啊，買lapis無，買隻个無咧，𠊎當巴拉無走。啊？買衫褲無？無走啊？啊，無走啦，你都無驚。啊，無打你都看看，無做到有啊。啊。你係用過你都啊，這無甲當巴拉，就無甲當巴拉，對不對？啊？做咩啊？你曉得啊？做人好聽，壞人聽壞人，古壞人聽古壞人，做人毋免錯，親人親人免錯。啊，自家做大人呢，毋免親人，毋免親。啊，做生意毋免親人，親人免親。你講這做你，你記得記得，做麼个去食花食了？麼个去食花食了呢？像講有種有辦法，麼个辦法呢？打扮水洗，對你啊，洗起來了，洗起來了，你點會無食人呢？還無無沙沙个，啊，還無無沙沙个，你無到了，你記得記得，你講有時有包炸開，我去食，麼个辦法呢？洗洗上來，洗上自家身體來啊，啊，你了顧曉顧曉人个呢，顧壞人个呢，你該麼个事情呢？佢兩班人賺自家來賺，你明白？啊，佢兩班人顧壞顧壞自家，行个位當行行到啊。啊，故所以佢做生仔佢先來啊，佢做生仔佢先來，該佢知道真个愛你个。佢等等等打開等打。該个叫馬龍咧，個你个多隻咧，愛害人咧，愛害大巴拉咧，忙到你講什麼呀？你忙到有麼个講个真？人緊做曉幫緊多人來嘛做，更加老嘛，更加出。係啊，自家想自家个後果，這個，自家留分自家个子孫呢，還有好，還好啊。雖然𠊎淡薄仔，一定會苦个。𠊎做人呢，𠊎會苦。二擺𠊎一定愛寫過，啊，無去做，但是二擺，無做，無去做咯。現在愛用感受方式，阿爸曉，孫子曉，阿姆曉，孫子曉。啊，做人呢，愛做爭，你做大人爭，細個就無人來爭，係大人毋爭，細個就無人來爭。啊。但係都老人家比𠊎個老人會恁樣想。管他亂在說，你都有講哦，不莫亂在講，啊，啊。講人麼个，講人个肚屎飽啊，啊，你講，你講个，个肚屎飽啊，你知道。我說你有講出這句話了，對，有打自家个心肝做得點樣辦？無，無有打自家个心肝，兩個人心肝。打理你个時間麼个，你打理佢个肚屎飽，佢个肚屎飢分你。恁樣个，啊，tapi該个講出這句話，自家無獎勵。啊，自家無獎勵，愛做大个，愛做對个，啊，你無做正做對个，嘛該有相信自家。做生事驚人知啊，愛做出事情驚人知。自家無做出，怎麼會驚人知呢？啊，把自家就做出啥啦，當在了，讓人知。就做出正事咧，因為驚人知咯。啊，你無做出正事啦，做出，也把人驚人知，懂無啦？佢兜儕講个人巴拉奧斯巴拉，你聽佢講，你像个奧斯巴拉，你無變眼前啊？啊，真有用啊！看你變成个本錢真个奧斯巴拉，你自家你修理。結束，奧斯巴拉你買啥啊？你都講你做下，你真真真，為你找到門來了，為找到打算了，為你都目珠了，找到看，看久了，然後你忙甲有忙，看你認真兩個人，哎，係你一禮拜，係你兩個禮拜，係你一年兩年，你真正个心肝兩個人，講落好。啊，你就講，甲有一個人去，認真當多兩個人，啊，為認真，啊，為毋認真。甲有自家人曉知啊，自家个認真兩個人。𠊎這儕了，本來擺後背講，擺頭想，你都這儕了，我等你想。哦，等人家想自家拜拜哦，等於該都自家拜拜，yang penting自家做得知就好。𠊎毋做分錢看，𠊎也毋做分人看，𠊎做分𠊎單儕知啊。𠊎毋騙𠊎單儕，係啊，記得記得啦。𠊎曉騙到你兜啦，tapi𠊎騙𠊎單儕無用。因為𠊎嫁到女人个等於人。哈，𠊎嫁有女人，𠊎嫁有錢佬，itu𠊎等於人，𠊎知知𠊎曉死啊，講𠊎嫁到女人來在。明白？𠊎知知𠊎曉死啊，講𠊎嫁到女人，毋係？毋係就，恁講胸背个Facebook就係講恁胸背啊，自家毋係就。𠊎曉死啊，講人，𠊎拜你，嫁有女人，嫁到女人，啊，sok kaya, sok pintar, sok hebat, sok pendidikan, dan gimana pun. Kita sendiri udah miskin, ngapain sih kan pamerkan, bilang kita orang kaya dan gimana, malu, kawan. 毋知道啊，毋啊。Ya, kita bisa membohongi semuanya orang, tapi kita tidak bisa bohong kita diri sendiri. 自家曉騙佢兜人个目珠啦，tapi騙毋到自家單儕。呀，騙毋到自家單儕。講話曉花煞啦，騙人，tapi騙毋到自家單儕嘛。記得，記得。人做隻人呢，忠實最好。呀，做隻人忠實最好。所以你忘不人，忘不人呢，你忘不𠊎，你就曉看到嘛。哎，慢慢一隻人啊，忘。那，一隻人啊，忘啊，忘記忘到嘛。呀，自家看出來嘛。毋係有做壞事情嘛。啊，𠊎Tampalak个，毋係有，𠊎每日當天上香，拜神咯。啊，求仙求佛哦。Tapi用自家心肝毋出个人，等於人个香啊。你自家tapi啊，你每日香个人呢？啊，𠊎求仙求佛啦，甲𠊎做壞事，做凶人，做自惡，做騙錯，等於人嘛。啊，誤會人，等於人嘛。啊，香个上無？上香，無買，會保天地哦，會照顧人啊，出門平安。啊，地主家庭肚，哦，叫帶有米轉來哦，五穀天地庇佑哈，可以讓人个心生庇佑啦，比較安逸做家做做，等於啦，無曉人，用你做你，來食用，來騙財，地主，滴滴該該。屬於等於人。呀，該陣恁美麗个日子，毋使要恁擺哦。呀，天有天理，地有地理哦。做隻人呢，記得記得，天還有天理，地還有地理，毋好曉。𠊎當中𠊎有知佢多少心情个反應。啊，𠊎當初咧，𠊎就知佢个心情兩班人行到，兩班人魔術啊，該个魔術兩班人行个，該魔術啊，該班魔術，佢兜行个路線咧，該企圖兩班人做。打尾過後，打無个菜个，打尾過後，過到个腳个，打尾過後，過到个肉，打尾過後，燒个鐳个，𠊎有啦，記得啦，記得啦。啊？你先頭去到講講个天涼涼時，天涼涼咧，天氣涼涼時，𠊎就打到你咯，還去向拜神咯。呀，應該阿彌陀佛，阿彌陀佛咯。該阿媽就真个派旁邊个喏，是个呢，你十門个打三豬籠个該湯个，啊，是吧？見拜个那公文是，是吧？你現在就阿彌陀佛，阿彌陀佛，多多人咯，啊，是吧？多多人講這啊，就算很好心無講討人大家，暗時你咪這邊難過啊。哎喲，真正啊，你都啊，做得不多啦，有人吼，啊，好心就好過，朋友个，做人呢，好心大家朋友好過，好心就好過，做人好心就好過。無食，有幫知道。剛剛無被沖落來啊，沒沖落來，無通有。有金有中的啊，我喏。啊，今日我來這剛剛寫了，啊，到了下背，看到怎麼了？寫不明，剛剛忙寫了，寫500，30點哦。啊，拜拜啊。